Guys, welcome to H Vlog। কিতা খবর সারা, আছইন ভালা? আইজকে আপনাইন্তরে জানাইমু যেন আমরার বহুত মানষর ভোটার কার্ডর নাম ভুল থাকে, বা বাপর নাম ভুল থাকে, বা আপনার নামও ভুল থাকে, আমার নামও ভুল থাকে, মানে আমরা সারার বহুত মানষর ইলা বহুত প্রবলেম আছে, যেন ভোটার নামও অর জাগাত আ, আর জাগাত র, রর জাগাত দ, অলা অইযায়। মানে আইজকু আপনাইন্তরে একদম বুঝাইয়া সুন্দর করি কওয়া অইবো, যেন আপনার যুদি ভোটার আইডিত নাম ভুল থাকে, তে আপনে শুধরনি কিলা করতায়, একদম ইজি হিসাবে, সুজা হিসাবে আমরার ভাষায় আপনাইন্তরে বুঝাইয়া দেওয়া অইবো, যেন আপনে আপনার নামর যেগু অক্ষর ভুল, এগু শুদ্ধ কিলা করতায়। গতিকে রাইজ, ভিডিও খালি স্কিপ করিও না উপরেদি, ভিডিওটা সম্পূর্ণ দেখো, কুন জাগাত কুনখান কথা কওয়া অইবো, কিলা কওয়া অইবো, কিলা করতায়, কিলা না করতায়। গতিকে রাইজ, ভিডিওটা স্টার্ট করিলাই দেরি না করিয়া, কিতার লাগি আমরার সারার সময় বহুত কম, আপনারও সময় কম, আপনে হয়তো বহুত বিজি। এর বাদেও রিকোয়েস্ট করি আপনারে মাত্র 3 থাকি 4 মিনিট আপনে ভিডিওটা দেখউক্কা, দেখলে আপনে নিজে বুঝতে পারবা যেন আপনার ভোটার আইডি যুদি ভুল থাকে, তে আপনে এগু কিলা শুদ্ধ করতা। আর যুদি আপনার থাকেও না, ধরিলাও আপনার রিলেটিভ কেউরর আছে, বন্ধুর আছে, চাচার আছে, চাচির আছে, তাইলে আপনেও ভিডিওটা দেখউক্কা। দেখিয়া আপনে তারারে অউ ভুলটা শুদ্ধ করবার লাগি আপনে থুড়া পরামর্শ দিবা, যাতে ভুল অগু শুদ্ধ, বুঝছইন না নি? গতিকে রাইজ, আইজকুর ভিডিও স্টার্ট করা যাক। তে আমরার আশিক এলাহি ভাই, আপনারা সারায় চিনইন, আর যেরা চিনইন না, এর বাদেও আমি আপনাইন্তরে কইয়া দিলাইয়ার, আশিক এলাহি কম্পিউটার, জয়নগর। ভাই, আইজকু আমরা একটা জিনিস আপনার গেছে জানবার লাগি চেষ্টা করমু, যেন আমরার বহুত মানষর ভোটার আইডিত নাম ভুল থাকে, এতে বাপর অক বা যে মানষর ভোটার আইডি অউ মানষর অক। এখন আপনে ই বিষয়ে আমরারে যুদি থুড়া জানাইতা, সুবিধা আমরারে দিছইন যে ই দোকানর মধ্যে যেন বহুত কিছু জানবার লাগি, কিন্তু আমরা আইজকু মাত্র ভোটার আইডি শুধরনি, মানে ভোটার আইডিটা শুদ্ধ কিলা করতাম, গতিকে যুদি আমরারে থুড়া জানাইতা। আসসালামু আলাইকুম। সবর আগে তো আমার ভাইরে ধন্যবাদ দেওয়া যার যে ভাইয়ে মানে একটা চ্যাপ্টার লইয়া আইছইন, ঠিক আছে। তো ভাই, ভোটার আইডি শুধরনি দেখো, মানে ভোটার আইডি প্রায় মানষর, আমরা গাঁওর অক বা আস্তা ইয়র অক, প্রায় মানষর 80% মানষর প্রায় ইয়ো ভুল আছে। এই ভুলটা ঠিক করার লাগিয়া সরকারে আমরারে একটা চান্স দিছে, এনভিএসপি পোর্টাল দিছে একটা। এনভিএসপি পোর্টালো গিয়া আপনার ভোটার পোর্টাল আছে একটা অপশন, ভোটার পোর্টালো গিয়া ফর্ম 8, ফর্ম 8টা মানে ফিল আপ করলে আপনার যে জাগা শুদ্ধ আছে, ওটা ইয়ে করতে পারবা, ঠিক করতে পারবা। ভাই, আমরা তো হিনো যার যারি হিসাবে করবা বা ইলা কিছু মানুষ আছইন পারতা না, যেরা মানষে পারতা না, এরার কথা কইয়ার। যুদিন কেউ ভোটার আইডির নাম উল্টাপাল্টা অইছে লইয়া আপনার ইনো আইন, তে আপনে ইগু শুদ্ধ করি দিতে পারবা নি? জি, কোনো অসুবিধা নাই, সব মানুষ আমার গেছে আইতে পারবা। তো সব আও আমার অনো, নো প্রবলেম, কোনো টেনশন নাই। আমি আপনারারে 10 মিনিটর ভিতরে আপনার যা কিছু ভুল আছে আপনার ভোটার আইডিত আমি আপনারে শুদ্ধ করি দিতাম পারমু। আচ্ছা, ইনো তো বহুত ব্যবস্থা আছে আপনার ইনো। তা আইজকে তো আমরা অউ বিষয়ে জানলাম। এখন ইগু যে সময় শুদ্ধ করতে কোনো জিনিস বা ডকুমেন্টস বা ইলা কোনো কুনটা নথিপত্রর জরুরত অয়? জি, জি, ডকুমেন্টস লাগবো, ধরিলাও আপনার নাম ঠিক করতায়, কিতা বা, ও পান কার্ড লাগবো, আপনার পান কার্ড আনতে লাগবো, একটা আপনার শুদ্ধ নাম থাকা আলা আপনার পান কার্ড আনা লাগবো। তো যে কোনো জিনিস আর কি, একটা ডকুমেন্টস আনতে লাগবো, যেগুত আপনার নাম অক বা date of birth আপনার ঠিক আছে, ওটা ডকুমেন্টস আপনি আনতে লাগবো। Date of birth ঠিক আছে, যে সার্টিফিকেট, ওখান। জি, জি। আচ্ছা, এখন ধরিলাও কোনো মানষর ই সার্টিফিকেট নাই, জন্মর সার্টিফিকেট নাই, এখন ইখান যুদি বানাইতে লাগে, তে আপনে ইনো বানাইতে পারবা নি? জি, জি, জন্ম সার্টিফিকেট অইবো। এখন জন্ম সার্টিফিকেট বানাইতে যুদি অ্যাপ্লাই করি আমি দিতাম পারমু, একদম খরচা বহুত কম যায়। আচ্ছা। কারণ জনসাধারণর মানে বহুত হেল্প অইবো। আচ্ছা। ঠিক আছে। এখন যুদিন আবার জন্ম সার্টিফিকেট বানাইতে যুদি আবার নথিপত্রর জরুরত অয়? জি না, জি না, এগুলো তো মানে একটা ইয়ে লাগবো আর কি, আপনার যেমন গাঁওবুড়ার সার্টিফিকেট লাগবো বা আপনার date of birth যেগুলো আর কি মেইন দিতায় আপনি ওগুলো আনা লাগবো। ওগু আনলে অইবো না নি? তে এখন আমরার total main point আছিল যেন আমরা ভোটার আইডিরে শুধরন কিলা করে। তে ভোটার আইডি তো আপনে কমপ্লিটলি কইয়া দিলাইছইন। মানে nvsp.in, ঠিক আছে, ডায়াল করিয়া কেউ যদি অনলাইন গিয়া পোর্টাল, জি, ভোটার পোর্টাল অপশনো গিয়া আপনার ফোন নম্বর, মোবাইল নম্বর মারিয়া একটা ID password setting করিয়া অনো গিয়া আপনে যে একটা ঠিক করতে, একটা ঠিক করতে পারবেন। এখন এগু যদি যার যারি হে করলা, এখন যে পারলো না? যে পারলো না, আমার গেছে আইলে আমি ইনশাআল্লাহ ঠিক করে আচ্ছা, আপনার দোকান গেল জয়নগর? জি, জয়নগর। আশিক এলাহি কম্পিউটার। আচ্ছা, আরো বহুত কিছু আছে আপনার ইনো, না নি? জি, জি, জি। গতিকে আপনারা ব্যাংকিং আছে। প্রায় ছয় সাতটা ব্যাংকর কাম আছে। Money transfer, withdrawal, everything আমার ইনো অয়। আর আরেকটা জিনিস লাস্ট মাস আর কি কইলাই, যে ব্যাংক অ্যাকাউন্ট যদি কেউ করতে চাইন, আমি 10 মিনিটর ভিতরে উইথ পাসবুক, হ্যাঁ, plus debit card দিতাম পারি। পারবা? জি। আচ্ছা, আইজকু আমরার মানে অতখান থাকউক, কিতা লাগি ভিডিও লম্বা অইযিবো আর আমরার মানষর সময় বহুত শর্ট, গতিকে আমি আপনার লগে আইজকু অতখান আলোচনা করলাম, নেক্সট ভিডিওত অন্য আলোচনা করমু ইনশাআল্লাহ। গতিকে রাইজ, আশা করি আপনাইন্তর বুঝো পড়ছে এই যে ভিডিও আমরা ভোটার আইডির বিষয়ে মাতিছিলাম, যে ভোটার আইডি মানে আপনার শুদ্ধ কিলা করতায়। গতিকে আমি আপনারারে এই ভিডিওটা জরিয়ায় হয়তো আশা করি বুঝতে পারছইন আপনারা। আর যদি আপনারা ইলা কুনু অসুবিধা অইছে, তাইলে জয়নগর আশিক এলাহি কম্পিউটার ওয়ার্ক আইয়া আপনে শুধরনি করউক্কা। গতিকে রাইজ, আশা করি সারার ভিডিও ভালা লাগবো, বেশ বেশ করি শেয়ার মারো। নেক্সট ভিডিও লাগি ইন্তজার করো। আইজকুর লাগি অতখান। আসসালামু আলাইকুম, জয় আই অম।